สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยวันที่ 17 มกราที่ผ่านมาเนาะค่ะ รัฐบาลไทยออก 972 สามตัวบนค่ะ 02 ล่าง ของเจ๊ตาตัววิ่งเข้าไปตัวหนึ่งค่ะ 27 ตัวเน้นตัวเจาะแต่เป็นตัวกลับเนาะค่ะ รัฐบาลไทยออก 72 ของเจ๊ตาเข้า 27 ค่ะ รัฐบาลไทยเด้อค่ะ คลิปนี้ รัฐบาลไทยค่ะ วันที่ 2 หลุดไป เข้าแต่วิ่งรูด 6 ตัวเดียวเนาะ 6 บน 6 ล่าง รัฐบาลไทยของเจ๊ตาพารวยค่ะ ไปจะตามต่อเตรียมแคปหน้าจอ มื้อนี้วันที่ 29 แล้วค่ะพี่น้อง วันที่ 29 อีก 29 30 โอ้ อีกสองสามมื้อหนึ่งก็ออกตอนนี้พี่น้อง รัฐบาลไทย วันที่ 1 กุมภาเนาะค่ะ 1 กุมภารัฐบาลไทยออก เอามาลุ้นกันต่อไปใหม่ ไผจะไปกับเจ๊ตาพารวยค่ะ รัฐบาลไทย วิ่งค่ะ เจ๊ตาให้ 1 กับ 6 วิ่ง 1 กับ 6 สองตัวค่ะ 15 16 64 63 สามตัวค่ะ 164 163 615 วิ่งท่อกันค่ะ เด่น 1 กับ 6 เจ๊ตาให้ สองตัวเน้นสองหางค่ะ 16 กับ 64 สามตัวเน้นหางเดียวค่ะ 164 เอา รัฐบาลไทยค่ะ ไผจะไปต่อกับเจ๊ตา แคปหน้าจอเนาะค่ะ ยังอีกสามสี่มื้อเนาะพี่น้อง รัฐบาลไทยออก เอาไปต่อค่ะ มาสี่เซียนดังค่ะ รัฐบาลไทย เจ๊ตา อ.สมใจ ล็อกเทียนทะเล ลับวงในค่ะ สี่เซียนดังนะ ไผชอบของผู้ใดจัดของผู้นั้นเนาะค่ะ ชอบก็แคปหน้าจอ รัฐบาลไทยค่ะ อ.สมใจ ประวัติของเพิ่น 972 ที่ผ่านมาหลุดไปเนาะค่ะ วิ่งสองตัว สามตัว บ่เข้าบ่เดิน เอา เจ๊ตาให้เบิ่งประวัติอีก วันที่ 2 ที่ผ่านมา วันที่ 2 รัฐบาลไทย อ.สมใจเข้าไปแต่ 7 เนาะค่ะ เข้าไปวิ่งตัวเดียว ก็มาหลุดวันที่ 17 ที่ผ่านมาเนาะค่ะ อ.สมใจ ไผจะไปต่อกับเพิ่น ก็แคปหน้าจอไว้ ไปหยิบจับลอตเตอรี่เนาะค่ะ ไปเบิ่งลอตเตอรี่ไว้เนาะ รัฐบาลไทย กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง อ.สมใจค่ะ วิ่ง 3 กับ 5 วิ่ง 3 กับ 5 สองตัวสี่หางค่ะ 36 35 51 52 สามตัวค่ะ 352 53 536 351 วิ่งค่ะ 3 กับ 5 3 กับ 5 ตัวเด่น สองตัวค่ะ 35 กับ 51 เน้นสองหาง เน้นสองหาง 35 กับ 51 สามตัวเน้นหางเดียวค่ะ 351 อ.สมใจ รัฐบาลไทยค่ะ กราบขอบบุญขอบคุณ อ.สมใจเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ คลิปนี้รัฐบาลไทยเด้อค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ คลิปนี้รัฐบาลไทยแนวทางวันที่ 1 กุมภาค่ะ ถ้าชอบแนวทางเดียวกัน ชอบคลิปนี้ก็กดไลค์ไว้ค่ะ กดอันติดตาม กดติดตามแล้วก็กดกระดิ่งแจ้งเตือนเนาะค่ะ ถ้าชอบบ่ชอบก็ผ่านไปค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ อ.สมใจ ต่อไปค่ะ ต่อไปเป็นของไผ ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล กราบขอโทษขออภัยเอฟซีเนาะค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ วันที่ 17 ที่ผ่านมา ล็อกเทียนทะเลรัฐบาลไทย 972 02 ค่ะ 02 ล่าง วิ่งสองตัว สามตัวค่ะ หลุดไปเนาะค่ะ วันที่ 17 สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเนาะ สองงวด วันที่ 2 ที่ผ่านมาเพิ่นก็เข้าไปแต่ 6 เนาะค่ะ 6 วิ่งตัวเดียว มาตามใหม่ไปต่อแนวทางใหม่ วันที่ 1 กุมภาค่ะ 1 กุมภา 69 เนาะค่ะ ล็อกเทียนทะเลค่ะ เพิ่นให้มาวิ่ง 1 กับ 4 สองตัวสี่หางค่ะ สองตัวสี่หาง 14 15 48 49 148 415 449 วิ่งเพิ่นให้มา 1 เด่น 1 รอง 4 ค่ะ สองตัวเน้น 14 กับ 48 สามตัวค่ะ 148 เอาแคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับล็อกเทียนทะเลค่ะ รัฐบาลไทยค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แนวทางรัฐบาลไทยวันที่ 1 เดือนใหม่เนาะค่ะพี่น้อง ไผจะลุ้นไปต่อ เอาแคปหน้าจอไว้พิจารณาเนาะค่ะ พิจารณาไว้ว่าหยิบเบิ่งหยิบจับลอตเตอรี่เนาะ ชอบแนวทางของล็อกเทียนทะเล ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ต่อไปค่ะ เลขลับวงใน เลขลับวงในก็วันที่ 17 ที่ผ่านมาเนาะค่ะ ลับวงใน 972 สามตัวบนค่ะ 02 วิ่งไม่เข้า สองตัวหลุด สามตัวค่ะ กราบขอโทษขออภัย FC เนาะค่ะ ที่แนวทางเพิ่นบ่เดินเนาะ สองงวดติดเนาะค่ะ เดือนหนึ่งมีสองเทื่อ รัฐบาลไทย เป็นวันที่ 2 กับวันที่ 17 เนาะ เป็นเดือนปีใหม่ วันที่ 2 กับวันที่ 17 เลขลับวงในเพิ่นก็หลุดไปเนาะค่ะพี่น้อง ถึงสองงวดเนาะ หลุดแล้วหลุดเลยชัดเจน หลุดแล้ว เดือนนี้สองรอบ สองงวด เพิ่นก็หลุดไปสองงวดค่ะ ก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจซึ่งกันและกันเหมือนเดิมเนาะค่ะ บ่เป็นหยัง ไปต่อค่ะ เลขลับวงใน วิ่งค่ะ เพิ่นให้มา 7 กับ 2 สองตัวสี่หางค่ะ 71 72 28 29 สามตัวค่ะ 728 271 วิ่งนี่เพิ่นรอง 7 ค่ะ รอง 7 เด่น 2 นะ เด่น 2 วงกลมให้ตัวเดียว สองตัวค่ะ 72 กับ 28 เพิ่นเน้นให้สองตัวสองหางค่ะ เน้นสองตัวสองหาง เลขลับวงใน สามตัวค่ะ สามตัวเน้นให้ 728 กราบขอบคุณขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางเนาะ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ แล้วก็ FC ค่ะ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะ ที่เข้ามารับชมรับฟังมาเป็นกำลังแรงใจในช่องน้อยๆ ของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ ถ้ามีอีหยังที่เจ๊ตาเฮ็ดผิดพลาดไปเนาะ อาจจะเขียนผิด เว้าผิดเนาะค่ะ ก็ติชมเข้ามาได้ แล้วก็กราบขอโทษขออภัย อย่าถืออย่าซาเนาะค่ะ ติเพื่อก่อค่ะ คอมเมนต์เข้ามาได้ แนะนำกันเข้ามาได้เนาะค่ะ น้อมรับทุกคำติชมค่ะ เจ๊ตาพารวย คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ ในวันที่ 1 กุมภา 1 กุมภา รัฐบาลไทยให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพแข็งแรงกันทุกคน ให้มีความสุข สุขภาพให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ